అందరికీ నమస్కారం. ఈ దుర్గామాత పూజలో పాల్గొంటున్న భక్తులందరికీ కూడా నా హృదయపూర్వక నమస్కారాలు. ఈ గుడికి చాలా ప్రత్యేకత ఉంది. నేను పిఠాపురం ఇన్ఛార్జ్ కింద వచ్చిన తర్వాత మన తాతాజీ నాయుడు గారు, అమ్మాజీ గారు, అలాగే మాకు అప్పట్లో ఉన్న జనసేన నాయకులు, ఫస్ట్ ఉన్న నాయకులందరూ కూడా తర్వాత జాయిన్ అయినప్పుడు వీళ్ళిద్దరు ముగ్గురు ఉండటం, తర్వాత ఇప్పుడు చాలా బలంగా పార్టీ ఎంతో మంది నాయకులు రావటం. ప్రత్యేకత ఏంటంటే వచ్చినప్పుడు ఈ గుడి దగ్గర అన్న సంతర్పణకు వచ్చింది. నేను ఫస్ట్ గుడి దగ్గర అన్న సంతర్పణకు వచ్చి ఆశీస్సులు తీసుకుని ఇక్కడి నుంచి స్టార్ట్ చేసిన పిఠాపురం నియోజకవర్గ ఇన్ఛార్జ్ ఈరోజు మీరందరూ కూడా హైయెస్ట్ మెజారిటీతో ఎంపీగా నన్ను, అలాగే మన ఎమ్మెల్యేగా పవన్ కళ్యాణ్ గారిని, రాష్ట్ర ఉప ముఖ్యమంత్రి పవన్ కళ్యాణ్ గారిని గెలిపించారు. అలాగే మన అధినేత ఉప ముఖ్యమంత్రి గారు పవన్ కళ్యాణ్ గారు కూడా ఈ నియోజకవర్గానికి 308 కోట్లు పెట్టి అభివృద్ధి చేస్తున్నారు. ఒక ఎమ్మెల్యే 100 సంవత్సరాలున్నా తీసుకురాలేనంత అభివృద్ధి మన పిఠాపురానికి చేయగలుగుతున్నారంటే ఈ దుర్గమ్మ తల్లి ఆశీస్సుల వల్ల. ఈ దుర్గమ్మ తల్లి ఆశీస్సులతో మన ఉప ముఖ్యమంత్రి పవన్ కళ్యాణ్ గారు, అలాగే నేను, మన జిల్లా అధ్యక్షులు తుమ్మల బాబు గారు, జనసేన నాయక పాత్ర కొత్త ఉన్నాం, మొత్తం అందరం కూడా కలిసి, పెండిందర్ బాబు గారు, ఇలాగ మొత్తం అందరం కూడా కలిసి, శ్రీనివాస్ గారు, వీళ్ళందరం కలిసి నియోజకవర్గాన్ని అభివృద్ధి చేస్తూ
ఈ దుర్గమ్మ తల్లి ఆశీస్సులతో ముందుకెళ్తారని చెప్పి మనస్ఫూర్తిగా కోరుకుంటూ అలాగే వచ్చే సంవత్సరం కూడా మీతో పాల్గొనాలని ఆశీస్సులు కావాలని చెప్పి మనస్ఫూర్తిగా కోరుకుంటున్నాను. ధన్యవాదాలు.